풀치도놔 닫혀서 먹어 닫혀서 떡볶이 엄마 먹어 순대 떡볶이 먹어 떡볶이 먹어 맛있어요 맛있어? 떡볶이 엄마 이거 하나 먹어? 계란? 계란 하나 먹어? 아니 그 큰 거 안 먹어 응 먹어 맛있어 맛있어 Danke 심 fishing 다음 영상에서 만나요. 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 천천히 먹어. 물도 많이 먹어. 물 먹어. 물. 천천히 먹어. 천천히 먹어. 천천히 먹어. 천천히 먹어. 천천히 먹어. 다음 영상에서 만나요. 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 맛있어요.